그럼 어제에 이어서 우리 두 번째 날 강의를 바로 시작하겠습니다. ค่ะวันนี้เป็นวันที่สองนะคะจะเริ่มเรียนค่ะ 선지서를 이해하는 데 있어서 가장 중요한 게 하나님에 대해서 알아야 된다고 했죠. เพื่อที่จะเข้าใจหนังสือผู้เผยพระวจนะอย่างถูกต้องนะคะเราต้องเข้าใจลักษณะของพระเจ้า 하나님 우리 가운데 부르신 가장 큰 목적은 바로 우리와 함께 동행하기 위해서라고 했습니다. พระเจ้าทรงเรียกเราเพื่อที่ให้เราดำเนินกับพระองค์ 하나님은 거룩하시기 때문에 그가 함께 거하기 위해서는 반드시 우리가 하지 말아야 될 게 있어요. พระองค์เป็นผู้บริสุทธิ์เพื่อที่เราจะดำเนินกับพระองค์มีสิ่งที่เราต้องห้าม 그게 바로 죄에 대해서 벗어나는 것입니다. ความบาป 그래서 하나님의 공의는 하나님이 우리 가운데 죄 가운데 우리를 하나님께로 나아가는 길을 열어주는 것이죠. ความชอบธรรมนะคะเปิดทางให้เราที่เราจะพ้นจากความบาป 심판 자체가 무서워 보이지만 그렇지 않습니다. การพิพากษาดูเหมือนว่าน่ากลัวแต่ว่าไม่ใช่ 완전한 심판은요 우리를 완전하게 회복하기 위한 도구이기 때문에 그렇습니다. การพิพากษาเป็นเครื่องมือนะคะทำให้เราพ้นจากความบาปและสามารถดำเนินกับพระองค์ได้ 선지서를 이해할 때 이게 가장 중요한 것 같아요. อันนี้เป็นสิ่งที่สำคัญในการศึกษาหนังสือผู้เผยพระวจนะ 그리고 또 문서 선지서가 나타나게 된 이유에 대한 설명도 했었죠. ข้าพเจ้าบอกว่าเพราะอะไรที่มีผู้เผยพระวจนะเขียนหนังสือ 하나님은 우리의 그 하나님에 대한 사랑이 끼어진 것보다 더 화나하는 것이 있어요. ว่านาหนึ่งเนาะพระเจ้านะคะจริงๆที่หากความสัมพันธ์ระหว่างเรากับพระเจ้าทำให้พระเจ้าโมโหแต่ว่ามีสิ่งที่ทำให้พระเจ้าโมโหมากกว่านี้ 그게 바로 이웃 사랑이 끼어졌을 때입니다. ที่ไม่ได้ที่พวกเราไม่ได้รักเพื่อนบ้าน 그래서 우리가 오늘 보는 선지자들 가운데 그러한 부분들로 가장 강하게 하나님 말씀하셔요. ก็หนังสือที่เราจะเรียนในวันนี้นะคะพระเจ้าก็ชี้แจงเกี่ยวกับสิ่งนั้น 실제로 북이스라엘과 남유다가 멸망할 때 그 이웃 사랑이 끼어진 시점으로 인해서 하나님이 심판을 확정합니다. ทำไมพระเจ้าคือพระเจ้าตัดสินใจว่าจะพิพากษาสำหรับอิสราเอลเหนือกับยูดาห์ใต้ช่วงที่พวกเขาจะหักนะคะในการรักเพื่อนบ้าน 우리가 어제 시간까지 요나를 배웠죠. เมื่อวันนี้เราเรียนโยนา 요나를 통해서 우리가 배울 수 있었던 건 무엇이냐면요. สิ่งที่เราได้เรียนรู้จากโดยพันทางโยนา 요나와 이스라엘 백성들을 동일시했습니다. โยนามีเป็นชีวิตเสมือนอิสราเอล 그들의 치부에 대해서 하나님 말씀하셨죠. พระเจ้าคือสำแดงความบาปของเขา 그럼에도 불구하고 하나님은 그들을 특별히 사랑하셨습니다. ถึงแม้ว่าพวกเขาทำบาปพระเจ้าก็ยังรักพวกเขา 그렇게 하신 이유는 그들을 통해서 하나님이 제사장 나라 역할을 감당하기 위한 거예요. เพื่อให้พวกเขาจะเป็นประเทศแห่ง 그래서 하나님은 โปรหิต 이방 나라가 회복되는 것을 원하세요. พระเจ้าอยากให้คนต่างชาติก็รับการรื้อฟื้นเช่นเดียวกัน 이게 이스라엘을 부르신 목적인 อันนี้ 것입니다. เป็นเป้าหมายที่พระเจ้าทรงเรียกอิสราเอล 그러면서 이제 우리가 다음 책 나음을 해보겠습니다. เล่มต่อไปนะคะคือนาฮุม 원래 나음을 하기 전에요. 우리가 미가와 이사야를 먼저 해야 돼요. จริงๆแล้วก่อนที่เรียนนาฮุมน่าจะเรียนมีคากับอิสยาห์ 역사 순으로 그렇습니다. ตามเวลาประวัติศาสตร์นะคะ 네, 바로 그냥 나음으로 들어가 볼 텐데요. แต่ว่าก็จะเรียนนาฮุมก่อน 요나서와 다르게 약 100년 뒤에 기록된 책이 바로 이 나음입니다. นาฮุมถูกเขียนนะคะหลัง100 ปีที่무슨 책 나음. 다음 100년 후 어떤 요나, 책? 요나. 요나. 낭스 요나นะคะ 동일하게 니누에게 선포된 말씀이에요. อันนี้ก็เป็นถ้อยคำถึงนาเนเว 요나서 같은 경우에는 그들이 회개했을 때 하나님이 니누에 대한 심판을 돌이켰죠. เมื่อในหนังสือโยนานะคะเมื่อเนนาเวกลับใจพระเจ้าก็ไม่ได้ลงโทษพวกเขา 그러나 나음은 하나님의 심판이 확정되어서 완전히 그들에게 내리겠다고 말씀하시는 거예요. แต่ในหนังสือนาฮุมพระเจ้าบอกว่าจะพิพากษาแน่นอน 왜 그런지에 대한 것은 우리가 함께 본문을 통해서 보겠습니다. เราก็จะดูบริบทนะคะ 1장 1절에 보면 ในบทที่1ข้อที่ 니느웨에 대한 경고 곧
엘고스 사람 나움의 묵시의 거리라고 되어 있습니다. คารวาสเกี่ยวกับกรุงนีนาเวหนังสือเกี่ยวกับนิมิตของนาฮุมชาวบ้านเอลโคด 네, 나움이 이제 기록한 책이죠. นาฮุมเขียน 그리고 그때가 언제냐면요. 기록한 때가 งั้นช่วงไหนที่เขียน BC 669년부터 633년 사이에 기록되었어요. น่าจะเขียนระหว่าง669ถึง633 이때가 아수르 왕이 아수르 반입할 때입니다. ก็ชื่อกษัตริย์ในอาสซีเรียคืออาซูบานิเพพัน 아수르 나라는요. 점점점 강해질 때인데 아주 정점에 이르고 있을 때예요. 이때가. ช่วงที่อาสซีเรียมีอำนาจมากที่สุดนะคะ 그때 이제 요시아가 왕이 됐을 때죠. ก็โยเซียขึ้นครองราชย์พอดี 요시아가 이제 8살 때 왕이 됐을 때예요. ช่วงเป็ดปีของโยเซีย 이 책은 선포된 것은요. 사실 니느웨 사람들에게 선포된 건 맞습니다. เป็นถ้อยคำถึงคนเนนาเว 그러나 기록된 거는요. 요시아 시대의 백성들에게 기록됐어요. แต่ช่วงเขียนนะคะก็เขียนถึงคนยูดาห์ใต้สำหรับโยเซีย 요시아가 하나님을 안지 우리가 말씀에 보면 이렇게 되어 있어요. ในพระคัมภีร์ถูกเขียนว่า 왕하 22장에 나와 있습니다. สองพงศ์กษัตริย์บทที่ 22 นะคะ 8년이 지난 다음에 하나님을 만났다고 되어 있어요. 하나님 알았다라고. โยเซียนะคะได้รู้จักกับพระเจ้าอีก8 ปี 그리고 그 18년 되되 약 18살이죠. 4년 뒤니까 16에서 20살. 20살 때 성전을 보수했다고 되어 และ 있습니다. เมื่ออายุ 20 ปีนะคะเขาซ่อมแซมพระวิหาร 요시아의 이러한 일들 자체는 사실 어려운 부분입니다. สิ่งที่โยเซียทำไม่ใช่เป็นสิ่งที่ง่าย 어렸을 때 하나님을 만나고 ตอนเด็กเขาได้พบกับพระเจ้า 성전을 보수하고 ซ่อมแซมพระวิหาร 우상을 타파하는 것 자체가 어렵다라고요. ทำลายรูปเคารพนั่นเป็นสิ่งที่ทำยากนะคะ 왜냐하면 그것은 바로 아수르를 대적하는 거라고 선포하는 거하고 똑같기 때문에 เพ 그렇습니다. ราะว่าการกระทำของเขาเหมือนกับว่าประกาศกับอัสซีเรียว่าจะทำสงครามกับพวกเขา 우리가 어제도 아수르에 대한 나라에 대해서 우리가 잠깐 이야기 들었죠. เมื่อวานนี้ก็เราได้ศึกษาเกี่ยวกับอัสซีเรีย 그들은 전쟁을 잘했고 พวกเขาเก่งในการทำสงคราม 그리고 공포 정치를 했다고 했었어요. ทำให้คือประเทศอื่นกลัว 그리고 아주 잔인했습니다. ใช้วิธีการโหดร้าย 그런 시대에 살고 있는 그들이 그 아수르를 대적하면서 하나님만 바라보겠다라고 할 때 어렵다라는 거예요. ก็คนอิสราเอลนะคะที่เขาจะต่อต้านอัสซีเรียแล้วก็จะพึ่งพาแต่พระเจ้าผู้เดียวมันเป็นสิ่งที่ยากในสมัยนั้น 왕은 어리고 กษัตริย์ยังอายุน้อยอยู่ 나라는 아주 약해 있을 때이기 때문에 ประเทศ 그렇습니다. ก็อ่อนแออยู่ 그런 그들에게 이렇게 하나님이 이제 이야기하는 것이죠. 나움서를 통해서 พระเจ้าตรัสโดยผ่านทางนาฮูมว่า 위로하겠다. เราจะปลอบใจเจ้า 나움서가 바로 위로인 것입니다. นาฮูมนะคะคือหนังสือนาฮูมเป็นหนังสือที่ปลอบใจ 온독자들은 이런 질문을 할 수가 있어요. ผู้อ่านดั้งเดิมตั้งคำถามได้ว่า 하나님의 능력이 있으신가? พระเจ้ามีฤทธิ์เดชไหม 악한 나라들은 왜 가만히 놔두시는가? ทำไมปล่อยประเทศต่างๆที่ 하나님의 ทำชั่ว 백성을 기억하고 있는가? และพระเจ้ายังจำพวกเราอยู่ไหม 우리가 앞에 책 미가와 이사야를 공부하지 않았어요 아직은. เรายังไม่เรียนมีคากับโยเอลนะคะ 그 책에서도 아수르에 대한 심판에 대한 내용이 계속 나옵니다. ในสองหนังสือนี้ก็พูดถึงการพิพากษาถึงอาสซีเรีย 근데 지금 나움서를 보고 있는 사람들은요 아수르가 약해진 게 아니라 더 강해지고 있다라는 거예요. แต่คนที่กำลังอ่านหนังสือนาโฮมนะคะเห็นอาสซีเรียว่ามีอำนาจมากขึ้น 그럼에도 불구하고 우리가 하나님만 바라보겠다? 어려운 일이죠. ก็ท่ามกลางสิ่งแวดล้อมแบบนี้เขาเลือกที่จะมองแต่พระองค์พึ่งพาแต่พระองค์เป็นสิ่งที่ยาก 그런 그들에게 나움서는 이렇게 이야기하는 것입니다. แต่นาโฮมก็หนุนใจชนชาติอิสราเอลว่า 대적자에게 진노하고 ก็ว่าจะพระเจ้าก็จะพิพากษาเหนือศัตรู 그들에게 보복하겠다라고 되어 있어요. พระเจ้าจะแก้แค้น 단어 자체가 진노하겠다, 보복하겠다 좀 강하죠.
พระเจ้าจะแก้แค้นหรือว่าลงพินาศให้พวกเขารับการพินาศมันเป็นคำที่ค่อนข้างรุนแรง 그럼 하나님이 이렇게 이야기하는 것이죠. 야, 너희를 괴롭히는 그 나라를 내가 가만두지 않겠다라고 하는 것이죠. พระเจ้ากำลังบอกว่าประเทศที่ก็โจมตีและกดขี่เจ้าเราจะไม่มองข้ามเราจะจัดการมัน 지금 현재 우리의 입장에서는 이해가 안 될 수 있습니다. ก็ฝ่ายเราอาจจะเข้าใจยาก 그러나 지금 이 책을 읽고 있는 독자들 입장에서는 달라요. แต่ผู้อ่านดั้งเดิมนะคะจะมีความรู้สึกพิเศษ 힘이 없고 두렵고 나약하고 무서움에 떨고 있는 그들에게 하나님이 강력하게 이야기하는 것입니다. ที่พวกเขากำลังเต็มไปด้วยความกลัวกังวลและถือตัวเองว่าเป็นคนเล็กน้อยนะคะแต่คำหนุนใจที่มาจากพระเจ้าเหล่านี้จะหนุนใจพวกเขาพิเศษ 그 강력한 아수를 내가 반드시 진노하고 바로 보복하겠다라고 하는 것입니다. พระเจ้าบอกว่าจะให้พวกเขารับการพินาศและเราก็จะแก้แค้น 그리고 ให้ 하나 พวกแก้แค้นให้สิ่งเหล่านี้พระเจ้าบอกด้วยความมั่นใจ 하나님을 찾는 자들에게는 내가 회복해 주겠다가 나옴새에서 중요하게 다뤄요. สำหรับผู้ที่แสวงหาเราพวกเขาก็จะรับการดื้อฝืน 그래서 나옴서는요. 바로 니느웨에 대한 심판에 대한 이야기를 다루고 있습니다. หนังสือนาฮูมนะคะพูดถึงการพิพากษาที่จะไปถึงเนนาเว 그래서 1장의 이야기는요. 하나님의 니느웨에 대한 심판의 선포입니다. บทที่1นะคะการประกาศการพิพากษาถึงเนนาเว 이것은 하나님 반드시 이 일을 하실 거라고 선포하고 있는 พระ 거예요. เจ้าประกาศว่าจะทำแน่ 그리고 2장은 바로 심판의 환상입니다. บทที่2นะคะนิมิตการพิพากษา 근데 그 심판의 모습이 아주 구체적으로 어떻게 심판하는가를 묘사하고 있어요. ก็คืออธิบายละเอียดว่ามีการพิพากษาลงมาอย่างไรบ้าง 그리고 3장은 심판의 확정입니다. บทที่3ก็คอนเฟิร์มนะคะว่าจะมีการพิพากษาแน่ 이 악한 나라를 내가 왜 심판하는가에 대한 분명한 이유를 다시 한번 설명해 줘요. พระเจ้าอธิบายว่าเพราะอะไรพระเจ้าต้องพิพากษาเหนือเนนาเว 그러니까 이 책을 읽고 있는 독자나 요시야 왕은요, 이 책을 통해서 위로를 받는 것입니다. ผู้อ่านดั้งเดิมก็ดีหรือโยซียาก็ดีนะคะรับการหนุนจีชูใจโดยผ่านทางหนังสือนี้ 네, 우리가 1장부터 좀 자세하게 좀 들어가 볼게요. ค่ะเข้าสู่บริบทค่ะ 1장 2절부터 8절의 말씀이요. ในบทที่1ข้อที่2ถึง8 닭감치로 되어 있습니다. ผักกังเฉก 예. เย่ 이게 어떤 거냐면요. 네. 우리나라 말로 하면 가나다라 이런 식으로 하고 또 영어로 하면 A, B, C, D에서 철자를 따가지고 이렇게 설명하는 구조예요. ค่ะก็คือว่าใช้วรรณกรรมที่คือมีประโยคตามคำเลขอัลฟาเบตนะคะ 왜 이렇게 하냐면요. 이것을 읽는 사람들이 이것을 쉽게 암기하고 이해하기 위한 방법입니다. ทำไมใช้วรรณกรรมเหล่านี้ก็คืออยากให้ผู้อ่านดั้งเดิมจำเนื้อหาได้ดี 이게 시적으로 표현할 때 시적 표현입니다. ก็บางครั้งใช้วรรณกรรมเหล่านี้ทำบทกวีด้วย 근데 이 시적 표현에서 아주 중요하게 다루고 있는 게 있어요. ก็สิ่งสำคัญสำหรับวรรณกรรมนี้ 1장 2절부터 3절에 하나님의 특성에 대한 설명을 합니다. บทที่1ข้อที่2ถึง3นะคะอธิบายถึงลักษณะของพระเจ้า 그리고 1장 6절에서 8절도 하나님의 특성에 대해서 똑같이 표현하고 있어요. และตั้งแต่ข้อที่6ถึง8ก็พูดถึงพระลักษณะของพระเจ้าเช่นเดียวกัน 근데 그 표현하는 방법 자체가 하나님의 원수에 대해서는 반드시 내가 진노하고 심판하겠다는 메시지가 있습니다. ข้อความโดยผ่านทาง2ตอนนี้นะคะคือว่าพระเจ้าจะพิพากษาและลงให้เขารับพินาศแน่นอน 그러나 여호와께 나오는 자들, 하나님을 따라가는 자들에게는 회복해 주겠다는 메시지가 들어 있어요. แต่สำหรับผู้ที่แสวงหาพระองค์พระเจ้าก็ให้พวกเขารับการดื้อฝืน 그리고 나서 4절 5절의 말씀에 보면은 하나님은 어떤 분이신가에 대한 설명을 해요. และข้อที่4ถึง5อธิบายว่าพระเจ้าคือใครอีกครั้งหนึ่ง 우리 4절 5절 말씀 한번 읽어볼까요? 4절 5절 ข้อ 말씀입니다. ที่4กับข้อที่5นะคะให้เราอ่านด้วยกัน 예, 찾으셨으면 다 같이 한 목소리로 읽겠습니다. 2 3 시작. 그는 바다를 꾸짖어 그것을 말리시며 모든 강을 말리시나니 바산과 갈멜이 새하며 레바논의 꽃이 시드는도다. 그로 말미암아 산들이 진동하며 작은 산들이 녹고
그 앞에서 땅 곧 세계와 그 가운데에 있는 모든 것들이 솟아오르노다. 모든 자연, 모든 만물을 하나님이 주관하신다의 메시지가 지금 4절, 5절에 있습니다. ในข้อที่ 4 กับ 5 นะคะกำลังบอกว่าพระเจ้าทรงครอบครองทุกสิ่งทุกอย่าง 이런 메시지가 왜 필요하냐면요. ทำไมต้องการข้อความนี้ 당시의 세계관은요, 신들의 전쟁입니다. ในโลกทัศน์ของคนในสมัยนั้นนะคะว่าสงครามนั้นเป็นสงครามระหว่างพระต่างๆที่เขานับถือ 모든 나라가 신을 섬기지 않는 나라가 없어요. ก็ทุกประเทศก็นับถือมีพระที่นับถือ 아수르에도 우주의 신, 전쟁의 신, 폭풍의 신 이런 신들이 아주 많았습니다. ที่อัสซีเรียก็มีพระของจักรพรรดิหรือมีพระสงครามมีพระพายุ 하나님이 그 모든 것을 내가 멸하겠다라고 하는 것은 그 아수르의 모든 신들을 멸하겠다라는 것과 동일한 것이죠. ที่พระเจ้าประกาศว่าจะพิพากษาอัสซีเรียหมายความว่าจะพิพากษาพระต่างๆที่คนอัสซีเรียนับถือด้วย 그러나 이 원독자 입장에서는 이런 질문을 할 수 있어요. ผู้อ่านดั้งเดิมก็มีคำถามว่า 문하세 때가 바로 아주 악했을 때라고 했잖아요. ช่วงมานัสเสนะคะเต็มไปด้วยความชั่ว 그때 멸망이 예언되어 있었어요. และพระเจ้าก็พยากรณ์ถึงการพิพากษา 그러니까 이 남유다는 멸망이 예언되어 있고 니네는 여전히 잘 되고 있는 것이죠. ในช่วงนั้นนะคะว่ายูดาห์ใต้รับการเปิดเผยว่าอีกไม่นานจะเจอการพิพากษานะแล้วอัสซีเรียก็กำลังจะเดินรุ่งเรือง 그때 하나님이 이 아수르에 대한 완전한 심판에 대한 메시지라는 것입니다. แต่พระเจ้ากำลังบอกผ่านผู้เผยพระวจนะว่าอัสซีเรียก็จะเจอการพิพากษาเช่นเดียวกัน 그들이 믿고 있는 신과 하나님은 비교할 수 없는 신이라고 설명하고 있는 것이에요. และอธิบายว่าพระต่างๆที่พวกเขานับถือไม่สามารถเปรียบเทียบกับพระเจ้าของเราได้ 신명기 32장에 41절, 42절에 이런 말씀이 있습니다. เฉลยธรรมบัญญัติบทที่ 32 ข้อที่ 42 ว่า 이게 모세의 노래인데요. เป็นเพลงของโมเสส 41절, 42절 말씀을 읽어보면 이런 말씀입니다. ในข้อที่ 41 กับ 42 ว่า 내가 내 지역들에게 복수하며 나를 미워하는 자들에게 보응할 것이니라. เราก็จะแก้แค้นกับคนที่เกลียดชังเราและที่ต่อต้านเรา 주의 백성과 즐거워하라. 주께서 그의 종들의 피를 갚으사 그 지역들에게 복수하시고라고 되어 있습니다. ชนชาติของพระเจ้าจงชื่นชมยินดี เพราะว่าพระเจ้าก็จะเอาคืนให้กับประเทศที่เป็นศัตรู 그러니까 하나님은 그 대적에 대해서 반드시 복수하고 진노하시고 심판하겠다고 말씀하시는 거예요. พระเจ้าบอกนะคะว่าประเทศที่เป็นศัตรูที่โจมตีกับชนชาติอิสราเอลค่ะพระเจ้าก็จะแก้แค้นให้ 그래서 1장 2절에 보면 자기를 거스린 자는 여호와는 보복한다라고 되어 있습니다. บทที่1ข้อที่2นะคะว่าพระเจ้าจะแก้แค้นสำหรับผู้ที่กบฏ 그리고 그 대적하는 자에게 진노를 품으신다라고 되어 있어요. และพระเจ้าโกรธกับผู้ที่ต่อต้านพระองค์ 그리고 결코 내버려 두시지 않는다라고 되어 있습니다. พระเจ้าจะไม่ปล่อยมัน 그리고 흑암으로 쫓아낸다고 되어 있어요. แต่พระเจ้าก็จะไล่พวกเขาสู่ความมืด 그러나 여호와께 피하는 자, 여호와의 백성들에게는 이렇게 이야기하는 것입니다. แต่สำหรับผู้ที่คือเข้ามาในอ้อมกอดของพระองค์นั้น 여호와는 선하시며 พระองค์ทรงแสนดี 환난 날의 산성이시라. พระองค์ทรงเป็นป้อมปราการในวันแห่งยากลำบาก 그는 자기에게 피하는 자를 아시느니라라고 되어 있습니다. เป็นผู้ที่รู้จักผู้ที่หนีมาถึงอ้อมกอดของพระองค์ 그래서 12절부터 15절의 말씀을 보면 이렇게 기록하고 있거든요. 반복되는 단어가 있습니다. ในข้อที่ 12 ถึง 15 นะคะมีคำหนึ่งที่ซ้ำแล้วซ้ำอีก 다시는 너를 괴롭게 아지할 것이다. เราจะไม่ให้เจ้าทุกข์ใจอีกต่อไป 유다에 대한 이야기죠. เกี่ยวกับยูดาห์ 그리고 15절에도 똑같이 반복됩니다. 다시는 내 가운데 통행하지 아니하리라. ในข้อที่ 15 ว่าคนอาธรรมจะไม่ลุกรานเจ้าอีก 남유다의 회복에 대한 메시지죠. เป็นข้อความในการรื้อฟื้นสำหรับยูดาห์ 그러나 14절에 보면 이렇게 되어 있습니다. 다시는 내 이름이 전파되지 않을 것이다. 아수르에 대한 이야기입니다. ข้อที่ 14 นะคะชื่อของเจ้าจะไม่ถูกวานให้แพร่ออกไป อันนี้เป็นข้อความสำหรับอัสซีเรีย 그래서 14절은요.
아수르가 반드시 멸절될 것에 대한 메시지가 있다면 ก็ในข้อความในข้อที่ 14 นั้นเกี่ยวกับที่จะกำจัดอัสซีเรีย 15절은 남유다에 대한 아름다운 소식, 즉 하나님 예배에 대한 회복에 대한 메시지가 있어요. ข้อที่ 15 นะคะ นั่นเป็นเขาดีสำหรับอิสราเอลนะคะ ที่ว่าคือจะมีการรื้อฟื้นสำหรับการนมัสการ 그러니까 강력한 아수르는 반드시 심판을 받을 거고 남유다는 반드시 회복될 거다가 1장에서 이야기하고 있습니다. ข้อความในบทที่1นะคะว่าอัสซีเรียรับการพิพากษาจากพระองค์แน่นอน และเยรูซาเล็มและอิสราเอลจะรับการรื้อฟื้นแน่นอน 그리고 2장은요, 이 아수르에 대한 심판에 대한 환상이 나옵니다. และในบทที่2นะคะมีนิมิตเกี่ยวกับการพิพากษาถึงอัสซีเรีย 그 심판의 모습을요, 아주 자세하게 묘사하고 있거든요. ก็อธิบายละเอียดนะคะ 보시면 1절에서 5절이 바벨론이 아수르를 치러 올라온다라고 되어 있어요. บทที่1ถึงข้อที่1ถึง5นะคะว่าบาบิโลนมาโจมตีอัสซีเรีย 그리고 6절에서 9절 보면 아수르가 공격 당하는 과정을 자세하게 설명합니다. ข้อที่6ถึง9ขบวนการที่อัสซีเรียถูกโจมตี 그리고 10절에서 13절에 보면 황폐하게 된 아수르에 대한 내용이 나와요. ข้อที่10ถึง13อัสซีเรียที่พังทลาย 그래서 3절, 4절 보면요. 외곽 전투로 시작합니다. ข้อที่3ถึง4นะคะมีการโจมตีเข้ามาจากภายนอก 그리고 5절에 보면 성벽 공격이 나와요. ข้อที่5ก็คือกำแพงเมืองรับการโจมตี 그리고 6절에서 9절에 보면 성 안에 들어가서 공격하는 내용이 나옵니다. ในข้อที่6ถึง9นะคะก็ศัตรูเข้ามาในเมืองและโจมตีคนในเมือง 그래서 그들이 아수르가 완전하게 심판받는 내용이 뒤에 나오죠. ก็เลยที่อัสซีเรียรับการโจมตีแล้วพังทลายอย่างสิ้นเชิงนะคะในส่วนหลัง 그러면서 내용이 나오는데 어떤 내용이 나오냐면요. มีเนื้อหาว่า 지금 니느웨의 상태는 약탈자고 풍부하고 คือสภาพนีนาเวในปัจจุบันนั้นนะคะว่าพวกเขาปล้นและพวกเขาอุดมสมบูรณ์ 강력한 사자가 갖고 포악을 행하는 상태에 있습니다. พวกเขาเป็นเหมือนสิงโตเข้มแข็งนะคะและเผด็จการ 그렇게 강력한 니느웨가 하나님의 말씀을 통해서 어떻게 변하냐면요. แต่ด้วยพันทางพระคำของพระเจ้านะคะนีนาเวก็เปลี่ยนไปว่า 약탈을 당하게 되고 ถูกปล้น 황폐하게 되고 ถูกพังทลาย 모두 도망치게 되고 ทุกคนหนีไป 조롱을 당하게 되고 ถูกเย่อเย้ย 포악을 당하는 니느웨가 된다고 이야기합니다. ถูกเผด็จการ 그러니까 하나님의 심판이 그들 가운데 그들의 죄악을 그들의 옮겨와서 이대로 똑같이 너희 가운데 임하겠다라고 하는 것입니다. สิ่งที่พวกเขาทำกลับที่พวกเขาจะโดนนะคะ 그러면서 3장 1절부터 19절에 보면 심판의 확증이 나옵니다. ในบทที่3ข้อที่1ถึง19นั้นพระเจ้ายืนยันเกี่ยวกับการพิพากษาของพวกเขา 왜 니느웨를 심판할 수밖에 없는가라는 거죠. ทำไมต้องพิพากษานีนาเว 여러분 사실은 SBS를 안 하니까 이런 오라클이라는 단어를 사실은 좀 접하기 어려울 거예요. ที่นี่ภาษาเกาหลีนะคะว่าโอราเคิลเป็นโอราเคิลเราไม่ได้เรียน SBS ก็เลยเป็นคำใหม่สำหรับเรา 네, 쉽게 설명하면 이런 거예요. 화로 된 심판이다라고 생각되면 หมาย 되겠습니다. ความว่าคือพูดถึงการพิพากษาเกี่ยวกับวิบัติ 이런 표현은요 시작할 때 이렇게 시작해요. 화 있을진저라고 되어 있습니다. วิบัติแก่นะคะเริ่มต้นว่าวิบัติแก่ 이 화라는 단어는요 어떤 거냐면요 อันนี้วิบัติหมายความว่า 이런 거예요. 깊은 한숨, การทนหายใจ 고통을 당하거나 ช่วงที่ทุกข์ทรมาน 죽임 당하기 직전에 있을 때 그런 상태를 이야기하는 것입니다. ก่อนถูกประหาร 그때 그들이 이러한 한숨을 쉴 수밖에 없는 이유에 대한 이야기를 하는 것이죠. ทำไมพวกเขาต้องทนหายใจออกนะคะ 그래서 1절 4절에 보면 그들의 죄악에 대한 이야기를 하는 것입니다. ข้อที่1ถึง4ก็พูดถึงความบาปของพวกเขา 너희가 이런 깊은 한숨을 낼 수밖에 없는 이유는 심판받을 수밖에 없는 이유는 ทำไมวิบัติมาถึงพวกเจ้า 너희의 거짓과 포악 때문이고 ก็เพราะทุจริตและความไม่ชอบธรรม 음행하고 ล่วงประเวณี 마술로 여러 나라의 족속을 미혹했던 것 때문에 그렇다. และหลอกชาติต่าง
그래서 그들이 이러한 죄악 때문에 너희를 멸망할 거다라는 것이 나와 있습니다. เพราะสิ่งเหล่านี้เจ้าก็ต้องรับการพินาศ 무수한 자들이 죽임당하고 หลายคนก็โดนฆ่า 부끄러움 당하고 และรับความอาบาย 능욕받고 ก็รับความทุกข์ทรมาน 애곡하나 이루할 자가 없을 것이다라고 되어 있어요. และถึงแม้ว่าเจ้าโศกเศร้าแต่ไม่มีใครปลอบใจ 그러면서 3장 8절부터 13절의 말씀이 어떤 말씀이냐면요. บทที่ 3 ข้อที่8ถึง13นะคะ 이 노아몬 그러니까 테베가 이 아수르에 의해서 멸망당했거든요. 누가요? 노아몬. 노 노아몬. โนอาโมน 네, 테베. โนอาโมนนะคะเขาก็รับคือเขาล้มลงด้วยพันทางอัสซีเรีย 아수르가 그 노아몬을 강력하게 심판했습니다. อัสซีเรียก็พิพากษาโนอาโมนนะคะ 그러나 너희도 그렇게 노아몬처럼 그렇게 완전하게 처참하게 심판 받을 거야라고 말하는 거예요. แต่พวกเจ้าก็รับการพังทลายเหมือนโนอาโมนเป็น 그래서 이제 14절부터 17절에 이렇게 이야기합니다. 멸망에 대한 선포가 나와요. ข้อที่14ถึง17นะคะก็ประกาศเกี่ยวกับการพังทลายของนีนาเว 너희가 심판을 받을 것인데 เจ้าจะรับการพิพากษา 너희가 한번 방어해 봐봐. ก็ลองป้องกันดูซิ 반드시 너희 가운데 심판이 내릴 거야. แต่ถึงแม้ว่าป้องกันก็ 방어해 봐봐. หนีไม่พ้น 반드시 너희 가운데 심판이 내릴 거야라는 것이죠. อย่างไรก็ตามการพิพากษาจะลงมาแน่นอน 그래서 18절, 19절에 보면 그들이 처참하게 심판받는 내용이 나옵니다. ข้อที่ 18 ถึง 19 นะคะ ก็เห็นสภาพที่พวกเขารับการพิพากษาว่าอย่างไร 나오면서는요, 아수르가 얼마나 처참하게 하나님 앞에 심판을 받는 거에 대한 설명이에요. นาฮุมนะคะอธิบายสภาพที่พวกเขารับการพิพากษาจากพระเจ้า 그러나 이 책을 읽고 있는 남유다는요, 하나님 너희를 회복해 줄게라는 것입니다. แต่สำหรับผู้อ่านดั้งเดิมนะคะ เขาจะรับการนุนจิตชูใจจากพระเจ้าว่าพระเจ้าก็จะรื้อฟื้นพวกเขา 하나님을 의지하기 힘든 상황에 있었던 원독자들에게 ท่ามกลางสถานการณ์ที่พวกเขายากท่ามกลางสถานการณ์ที่ยากที่พวกเขาจะวางใจในพระองค์ 내가 그 강력한 아수를 보복해 줄게. เราก็จะแก้แค้นแทนพวกเจ้า 심판해 줄게. เราจะพิพากษาอัสซีเรีย 그 아수르를 무수하지 말아라. ไม่ต้องกลัวอัสซีเรีย 나를 바라보라고 얘기하는 것입니다. แต่มองที่เรา 그게 바로 나홈스에서 말하는 위로 포옹인 것입니다. 안아주는 거예요. อันนี้คือการปลอบใจและการกอดนะคะในหนังสือนาฮุม 하나님의 일은 반드시 이루어진다라고 얘기하는 것이죠. ภารกิจของพระเจ้าเกิดขึ้นเป็นจริงแน่นอน 반드시 그들을 회복해 주겠다는 메시지가 함께 포함되어 และ 있습니다. พระเจ้าสัญญาว่าจะประทานรื้อฟื้นให้พวกเขา 예, 여기가 이제 나옴이고요. อันนี้คือหนังสือนาฮุม 우리가 이어서 미가를 함께 보겠습니다. ต่อไปมีคานะคะ 미가는요 누가 여호와 같은가라고 했었죠. ว่าใครเป็นเหมือนพระยาเวห์ 미가서를 통해서 하나님 분명히 말씀하시고 싶은 메시지가 있어요. ก็อะไรคือข้อความสำหรับมีคา 미가서 1장 1절을 보면 บทที่1ข้อที่ 모레스 사람 미가에게 임한 말씀이라고 되어 있습니다. 1พระวจนะของพระยาเวห์ซึ่งมาถึงมีคาชาวเมืองโมเรเชต 그리고 에레미야 26장 18절 19절의 말씀에 보도 ในเยเรมีบทที่ 26 ข้อที่ 18 ถึง 19 นะคะ 히스기야 시대 때 미가가 예언을 선포했다고 되어 있어요. ในสมัยเฮเซคิยา ผู้เผยพระวจนะมีคาเป็นพยากรณ์พยานถึงการประกาศ 예, 미가서의 저자는 미가라는 것이죠. มีคาเป็นผู้เขียนนะคะ 그리고 이때 선포된 시기는요. 요담, 아하스, 히스기야 시대라고 1장 1절에 이미 말하고 있어요. บทที่1ข้อที่1นะคะบอกเลยว่าในสมัยราชการโยธามอาฮัสเฮเซคิยา 그 시대를 보니까 약 한 64년 되더라고요. ประมาณ64 ปีนะคะ 그러나 쓰여진 시기는 다릅니다. แต่ว่าช่วงที่ถูกเขียนก็ต่างกัน
당연히 쓰여진 시기는 마지막 히스기야 시대겠죠. ก็แน่นอนว่าราชการสุดท้ายคือเฮเซคิยานะคะ 왜냐하면 히스기야가 마지막 왕이니까. เพราะว่าเขาเป็นกษัตริย์สุดท้าย 언제 쓰여졌을까에 대한 이야기를 조금 더 자세히 들어가 보면 ก็ถูกเขียนเมื่อไรเราก็จะดูละเอียดนะคะ 미가서 1장 10절부터 15절의 말씀이 나옵니다. ในบทที่ 1 ข้อที่ 10 ถึง 그것은 유다의 46개의 성읍이 파괴된 내용을 기록하고 있어요. 15 บันทึกอย่างละเอียดสำหรับ 46 เมืองของยูดาห์ถูกพังทลาย 이게 BC 701년입니다. สิ่งนี้เกิดขึ้นใน BC 701 근데 제가 이 원어로 1장 9절과 16절을 살펴봤어요. ก็ข้อที่บทที่ 1 ข้อที่ 9 กับข้อที่ 16 นะคะข้าพเจ้าก็ดูต้นฉบับ 9절의 예언이 10절부터 15절까지 이루어지는 것이고요. คือสิ่งที่บอกในข้อที่ 9 นะคะเกิดขึ้นเป็นจริงในข้อที่ 10 ถึง 15 16절도 예언이 나와 있습니다. 심판 받을 거라고. ข้อที่ 16 ก็พยากรณ์ถึงการพิพากษา 그러나 제가 영어 성경을 보니까 이 9절은요 이미 이루어진 과거에 대한 설명을 하고 있더라고요. 어디서요? 영어 성경. 16절에서요? 아니요 9절. 9절 ข้อที่ 9 นะคะว่าถ้าดูภาษาอังกฤษว่ามันเกิดขึ้นแล้ว 근데 16절은 아직 이루어지지 않은 미래로 되어 있어. will로 되어 있습니다. แต่ข้อที่ 16 นั้นบอกว่าจะเกิดขึ้น 그런데 이것을 기록할 당시에는 이미 701년이 지난 이후에 대한 이야기를 말하고 있는 것이겠죠. คือช่วงที่เขียนนะคะว่าช่วงที่เขียนน่าจะหลัง 701 이것을 알아야만이 우리가 이 책을 이해할 때 훨씬 더 명확하게 이해할 수가 있습니다. ก็เมื่อเราเข้าใจคือช่วงที่ถูกเขียนดีๆนะคะก็เข้าใจเนื้อหาได้ดี 그러니까 히스기야가 왕이 되고 나서 사내립 침공 701년 이후에 남유다 백성들에게 이 글이 쓰여졌다는 것을 알 수가 있어요. ก็ราชการเฮเซคิยานะคะหลังจากเซนาเทอริปที่เป็นกษัตริย์อัสซีเรียใช่ไหมคะก็คือเขาทำให้เมือง46เมืองพังทลาย 이때 아수르에 대한 이야기를 하면 พูดถึงอัสซีเรียมากกว่านี้ 그림을 보시면 지금 아수르가 상당히 강해져 있죠. ตามแผนที่นะคะว่าอัสซีเรียเข้มแข็งมาก 네, 앞에서도 우리 계속 보여줬던 아수르의 잔인함이죠. ก็พวกเขาโหดร้ายมาก 제가 터키에 갔을 때요, 박물관 갔었을 때 찍은 사진인데요. เมื่อข้าพเจ้าไปเยี่ยมตุรกีนะคะก็ไปเยี่ยมที่พิพิธภัณฑ์แล้วถ่ายรูป 그것을 보면 이렇게 되어 있습니다. ที่นั่นถูกเขียนว่า 나는 귀족의 가죽을 벗겼고 ฉันถลอกหนังขุนนาง 3,000명의 포로들 불에 태웠고 เผานักโทษ 3,000 คน 나는 한 명의 포로도 남겨두지 않았다. ฉันไม่ทิ้งนักโทษไว้ข้างหลังแม้แต่คนเดียว 그들의 손과 발을 자르고 코와 귀를 베어내기도 하였다. ฉันตัดมือและเท้าของพวกเขาเอาออก 수많은 병제들 눈을 들여놓고 ตัดจมูกหูของพวกเขาออก และฉันตัดลูกตาของทหารจำนวนมาก 처녀들을 통째로 ย่าง 구웠다. หญิงโผมาจารีทั้งตัว 네, 아수르의 얼마나 잔인함에 대한 얘기를 계속 하고 있어요. ก็พูดถึงความโหดร้ายของอัสซีเรียนะคะ 이때 히스기야 아버지가 아하스 왕인데요. คุณพ่อของเฮเซคิยาคืออาฮัส 그때 아하스 왕은 선택을 했어요. 어떤 선택을 했냐면 아수르에게 복종하는. อาฮัสนะคะเลือกที่จะถวายของให้กับอัสซีเรีย 하나님을 의지하지보다 아수르를 의지했다는 것이죠. แทนที่จะพึ่งพาพระเจ้าเขาพึ่งพาอัสซีเรีย 그러나 히스기야는 722년에 북이스라엘 멸망을 하는 것을 보고 바로 종교 개혁을 감행합니다. แต่สำหรับเฮเซคิยานะคะใน 722แผนการล่มสลายของอิสราเอลเหนือเขาก็ตัดสินใจที่จะปฏิรูปทางศาสนา 왕하 16장하고 역대하 28장에 보면 สองพงศ์กษัตริย์บทที่16และสองพงศ์สาวดารบทที่18 아하스 시대에 바알을 다시 만들고 다메섹으로 들여온 우상을 섬기고 하나님의 전의 기구들을 회파하고 성전을 폐쇄했다고 돼 있어요. 잠깐만요. อาฮัสนะคะเขาก็สร้างรูปปั้นพระบาลและรูปปั้นที่เอามาสร้างรูปปั้นที่ดามัสกัสและก็สร้างรูปปั้นในพระวิหารด้วยนะคะ 그
그러나 히스기야는 왕하 18장 1절에 6절, 역대하 29장에 31장에 보면요. 저기 죄송한데 조금만 천천히 해주세요. 혹시 안 나오나요? 아, 여기 나와 있는. 여기요. 빨간색으로. 네, 아, 네, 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 나와 알겠습니다. 있어서. 예, 네, 알겠습니다. 네. สองพงกษัตริย์บทที่ 18 ข้อที่1ถึง6สองพงศาวดารบทที่ 29 ข้อที่ 31 นะคะ 예, 히스기야는 여호와 보시기에 정직히 행한 왕으로 종교개혁을 담행했다라고 나와 있습니다. เฮเซเกียเป็นกษัตริย์ที่ทำสิ่งที่ถูกต้องในสายพระเนตรของพระเจ้านะคะ 히스기야의 종교개혁을 통해서 사실 그들이 부흥을 했어요. โดยผ่านทางปฏิรูปทางศาสนาของเฮเซเคียนะคะพวกเขาก็ฟื้นฟู 공부 자료를 보면 720년부터 사내리 침공 전까지 701년까지 인구가 10배 늘었다고 되어 있습니다. ในตามข้อมูลประวัติศาสตร์นะคะว่าตั้งแต่ 720 ถึง 701 นะคะว่าจำนวนประชากรของอิสราเอลก็เพิ่มขึ้น10 เท่า 근데 우리가 이사야서를 보면요. ในหนังสืออิสยาห์ 이사야 30장 9절에서 11절에 보면 บทที่ 30 ข้อที่ 9 ถึง 11 종교개혁 하고 난 다음에 일어난 일입니다. อันนี้เป็นสิ่งที่เกิดขึ้นหลังจากปฏิรูป 그들이 다시 범죄하고 하나님의 말씀을 듣지 않기 시작한 거예요. พวกเขาก็กลับไปความเชื่อเดิมนะคะแล้วไม่เชื่อฟังพระเจ้า 그때가 언제라고? 종교개혁 하고 난 다음에 일어난 일입니다. หลังจากปฏิรูปเสร็จ 그때 그 701년에 사내립 침공이 일어납니다. และ701 นะคะซาเนเทริปก็มาบุกรุก 48개 성읍 중에서 46개의 성읍 완전히 초토화되고요. 46 เมืองก็ถูกพังทลายใน 48 그리고 고고학 자료를 보면요. 20만 명이 쫓겨났다고 되어 있어요. ตามข้อมูลประวัติศาสตร์นะคะว่า 200,000 คนก็ถูกไล่ 여러분 이 백성들이 하나님을 섬기기로 결정한 것이 쉽지 않았다고 얘기했잖아요. บอกเลยว่าที่ประชาชนเหล่านี้เลือกที่จะพึ่งพาแต่พระเจ้านั้นไม่ใช่ง่าย 그리고 실제적으로 열심으로 그들이 하나님 앞에 나아갔었고요. และพวกเขาก็กระตือรือร้นในการแสวงหาพระองค์นะคะ 근데 그 결과는 뭐였죠? แต่ได้ผลว่า 예, 701년에 사내립 침공입니다. แต่701ซานเฮคอริปนะคะก็มารุกราน 여러분의 삶 가운데 하나님을 정말 열심으로 예배하고 찾고 구했어요. 그런데 여러분의 고난이 왔어요. 이해될까요, 그게? สำหรับพวกเรานะคะเช่นเดียวกันว่าเราแสวงหาพระเจ้าแล้วเราอ้อนวอนแด่พระเจ้าเต็มที่แล้วรับใช้พระเจ้าเต็มที่แล้วแต่ว่ามีความยากลำบากเข้ามาเรารับได้ไหม 그래서 이 백성들이 하나님은 공의로우신 분이신가에 대한 질문을 던질 수 있는 것이죠. พวกเขาก็เลยมีคำถามนะคะว่าพระเจ้าชอบถามไหม 그런 그들에게 하나님이 그들에게 원하는 것이 있습니다. ในคือมีสิ่งที่พระเจ้าต้องการจากพวกเขา 정의를 행하고 ให้ทำความยุติธรรม 인자를 사랑하며 รักความเมตตา 겸손하게 행하는 삶을 살아라. ให้ดำเนินชีวิตด้วยความถ่อมใจ 이렇게 이야기하는 메시지가 사실 우리가 본문 들어가면 알 수가 있습니다. เราก็จะเจอสิ่งนี้ในบริบทนะคะเนื้อหานะคะ 본문 1장부터 7장의 이야기를 보면요. ตั้งแต่บทที่1ถึงบทที่ 1장부터 3장까지가 백성들과 지도자들의 제약일이 나와요. 7 ความบาปของประชาชนและผู้น 그리고 6장부터 7장이 똑같이 백성들에 대한 지약에 대한 하나님의 변론과 회복에 대한 메시지가 있습니다. ำบทที่ 6 กับบทที่ 7 นะคะ การสู้ความและการฟื้นฟูของพระเจ้าสำหรับความบาปของประชาชน 그리고 가운데 뭐가 들어가냐면요. 바로 메시아의 왕국이 4장, 5장에 나와 있어요. ในบทที่ 4 บทที่ 5 ที่เป็นศูนย์กลางนะคะ จะมีอาณาจักรเมสสิยา 이 구조가 정확하게 어떤 것과 보여지냐면요. 이사야와 동일하게 나타납니다. โครงสร้างนี้เหมือนกับอิสยาห์ 이사야도 동일하게 그들의 죄악에서 이야기합니다. 그러나 그 가운데에 늘 이야기하는 메시지가 있어요. 중요한 메시지. หนังสืออิสยาห์ก็เช่นเดียวกันนะคะว่าช่วงต้นพูดถึงความบาปของประชาชนและผู้นำแต่ต่อไปก็พูดถึงอาณาจักรของเมสสิยา 메시아를 통한 회복의 메시지가 기록되어 있습니다. ก็ข้อความเกี่ยวกับการฟื้นฟูโดยผ่านทางเมสสิยา 그래서 미가서를요 작은 이사야라고 표현합니다. หลายคนบอกว่าหนังสือมีคาเป็นเหมือนหนังสืออิสยาห์เล็ก 우리가 미가서를 이제 들어가 보면 ค่ะเข้าสู่เนื้อหานะคะ 예, 미가서 6장 8절을 중심으로 사실은 이 모든 책이 풀어져요.
ก็บทที่ 6 ข้อที่ 8เป็นใจความของหนังสือ 우리가 같이 한번 읽어볼까요? อ่านด้วยกันค่ะ 시작. มนุษย์เอ๋ย 사람아 พระองค์ทรง 주께서 สำแด 선한 งแก่ 것이 เจ้าเลยว่า 무엇임을 อะไร 내게 ดีและพระ 보이셨나니 ยาเวห์ทรงประสงค์อะไร 여호와께서 จาก 내게 เจ้า 구하는 นอก 것은 จากให้ 오직 ทำความยุ 정의를 ติธรรมและ 행하며 ให้รักความเมต 인자를 ตาและ 사랑하며 ให้ดำเนินชีวิต 겸손하게 ไป 내 ตามพระเจ้าของ 하나님과 เจ้า 함께 ด้วย 행하는 ความ 것이 พร้อมใจ 아니냐. 이 사람들은 하나님의 선한 것을 언제 우리 가운데 보이셨습니까? 라 말합니다. ก็มีคนถามนะคะว่าพระเจ้าเคยสำแดงเหรอว่าพระเจ้าชอบธรรม 하나님은 늘 그 가운데 선함을 보였다고 말하고 있어요. แต่พระองค์กำลังบอกว่าพระองค์สำแดงความยุติธรรมแล้ว 그런데 문제는 이 백성들이 계속 범죄하고 있다는 게 문제예요. แต่ปัญหาก็คือว่าประชาชนทำบาป 그래서 1장부터 3장의 이야기가 바로 그들의 죄악에 대한 이야기가 나옵니다. ก็เลยบอกนะคะเกี่ยวกับความบาปของพวกเขาในบทที่ 1 ถึงบทที่ 1장의 이야기가 남유다와 이스라엘에 대한 멸망에 대한 예언이 나와요. 3บทที่ 1 นะคะคำพยากรณ์สำหรับความพินาศของยูดาห์ใต้และอิสราเอลเหนือ 1장 1절을 보면 ข้อบทที่ 1 ข้อที่ 유다의 왕들 요담과 아하스와 히스기야 시대에 모레셋 사람 미가에게 임한 여호와의 말씀 곧 사마리아와 예루살렘에 관한 묵시라고 되어 있어요. 1 พระวจนะของพระยาเวห์ซึ่งมาถึงมีคาชาวเมืองโมเรเซตในราชการโยธามอาฮัสเฮเซคียากษัตริย์แห่งยูดาห์ซึ่งท่านได้เห็นเกี่ยวกับกรุงซามารียาและกรุงเยรูซาเล็ม 근데 제가 이 책을 읽다가 다른 책과 같이 연구해 봤는데요. ก็ข้าพเจ้าได้ศึกษาวิจัยเล่มอื่น 뭐뭐에게 임한 여호와의 말씀이라고 기록된 책이 딱 4권 있더라고요. มีแค่4เล่มเท่านั้นนะคะที่เริ่มต้นด้วยว่าพระวจนะของพระยาเวห์ซึ่งมาถึง 미가, มีคา 스바냐, เซฟันยา 요엘, โยเอล 호세아 โฮเช 책입니다. ยา 이 책의 공통적인 특징이 하나 있어요. 뭐냐면요. มีเอกลักษณ์ของ4เล่มนี้ 종교개혁과 관련됐습니다. ปฏิรูปศาสนา 그러니까 그 백성들에게 회복하기 위해서 아주 선포된 메시지가 바로 미가, 스바냐, 요엘, 호세아 속에 들어가 있다는 것이에요. ก็คือเพื่อที่จะทำปฏิรูปนะคะก็มีข้อความที่มาจากพระเจ้าโดยผ่านทางหนังสือ4เล่มนี้ 그러니까 다른 책과 다시 이렇게 아목스의 묵시라 이런 것과 좀 다른 이미지가 있습니다. แต่เล่มอื่นก็เริ่มต้นไม่เหมือนกับ4เล่มนี้ 무엇을 강조하냐면요. 미가에게 임한 여호와의 말씀을 강조하고 있다는 것이죠. 다른 책이 아모스 같은 게요. 아니 미가네. 미가, 요엘, 예. 스바냐, 호세아가 โอเค 그렇다. ค่ะแต่สำหรับหนังสือมีคานะคะค่อนข้างเน้นเกี่ยวกับพระวจนะของพระเจ้าคืออะไรนะคะที่มาถึงมีคา 그러니까 이 말씀이 하나님이 너희에게 주신 확실한 말씀이만을 저자가 강조하고 있다는 거예요. ผู้เขียนกำลังเน้นนะคะว่าสิ่งนี้มาจากพระเจ้า 그러니까 저자가 왜 이러한 것을 강조하냐면요. ทำไมผู้เขียนเน้นสิ่งนี้ 여전히 남유다는 하나님 앞에 회복되고 있는 것이 아닙니다. ยูดาห์ใต้ยังไม่รับการรื้อฟื้นเรียบร้อย 722년에 북이스라엘 멸망했죠. 722อิสราเอลเหนือล่มสลาย 701년에 사내립을 통해서 남유다가 심판을 받았죠. และซาเนคาริบก็มารุกรานยูดาห์ใต้ทำให้เมือง46ถูกพังทลาย 그러나 그 아수르는 점점 더 강해지고 있죠. อาซีเรียก็เข้มแข็งมากขึ้น 그런 그들에게 이 하나님의 말씀이 전해졌지만도 받아들이기 어려운 거예요. ถึงแม้ว่าผู้เผยพระวจนะพยากรณ์ถึงสิ่งต่างๆแต่ชนชาติอิสราเอลเขารับยาก 왜냐하면 사람들은 좋은 걸 받기 원하니까. เพราะว่าพวกเขาอยากเห็นด้วยตา 근데 신명기 18장 18절부터 22절의 말씀에 보면요. เฉลยธรรมบัญญัติบทที่18ข้อที่18ถึง22 하나님이 이 백성들에게 선지자를 보낸다고 말씀하셨습니다. พระเจ้าตรัสว่าพระเจ้าจะทรงประทานผู้เผยพระวจนะให้กับชนชาติอิสราเอล 그리고 누구든지 그 말을 듣지 않으면 심판을 받는다고 하나님 말씀하셨어요. พระเจ้าบอกว่าถ้าไม่ฟังพวกเขาการพิพากษาก็จะมาถึง 그래서 이 백성들이 이렇게 하나님께 물어봅니다. ประชาชนก็เลยถาม 하나님 우리가 어떻게 이 사람이 참 선지자인지 알 수 있습니까? เรารู้ได้ยังไงว่าเขาเป็นผู้เผยพระวจนะแท้หรือไม่ 그때 하나님 말씀하셔요. พระเจ้าตรัส 그 선지자 예언이 이루어지면 참 선지자. สิ่งที่เขาพูดเกิดขึ้นเป็นจริง เขาเป็นผู้เผยพระวจนะแท้ 이루어지지 않으면요 ถ้าไม่เกิดขึ้น 거짓 선지자라고 하는 것입니다. เป็นผู้เผยพระวจนะเท็จ 그
그러니까 이 미가서의 예언은 이미 지금 이루어지고 있고 하나님 말씀한 대로 지금 성취되어지고 있다는 것을 알 수가 있어요, 백성들이. ประชาชนรู้ได้นะคะว่าสิ่งที่มีคาพยากรณ์นะคะว่ากำลังเกิดขึ้นไหม 그러니까 백성들이 이해하기 어려운 거죠. ประชาชนก็เลยรับยาก 왜냐하면 본인들은 하나님 앞에 예배하고 헌신하고 그리고 종교개혁까지 당했으니까. เพราะว่าประชาชนนะคะเขาอุทิศตัวในการนมัสการแล้วร่วมมือในปฏิรูปแล้ว 그런 그들에게 미가서가 지금 쓰여지고 있다는 것입니다. ก็ในสถานการณ์เหล่านี้มีคาก็เขียนหนังสือ 그래서 1장 1절이 이것이 하나님의 말씀으로 너희 가운데 기록된 거다라고 시작하는 거예요. ก็เลยเริ่มต้นด้วยว่าพระวจนะพระยาเวมาถึงมีคา 그래서 곧 사마리아와 예루살렘에 가는 거라고 이야기하고 있습니다. และมันเกี่ยวกับซามารียากับเยรูซาเล็ม 1장 2절부터 16절의 이야기를 보면요. ในข้อที่2ถึง16นะคะ 남유다와 이스라엘에 대한 멸망에 대한 이야기가 나와요. คำพยากรณ์สำหรับความพินาศของยูดาห์ใต้และอิสราเอล 근데 이 이야기가요. 똑같이 오라클로 되어 있습니다. อันนี้ก็ทำด้วยรูปแบบโอราเคิลนะคะ 이거는요. 화 오라클과 거의 같은 건데 송사 오라클이라고 표현해요. โอราเคิลสำหรับที่ฟ้องโอราเคิลฟ้อง 그러니까 하나님의 심판이라고 이야기하는 거죠. บอกว่าจะมีการพิพากษา 근데 하나님이 재판관으로 서서 그들을 심판한다고 얘기하는 내용입니다. พระองค์จะเป็นผู้พิพากษา 그래서 부름이 있어요. 불름. พระผู้มี 예, 호출이 하죠. มีคำเรียก 예, 2절에 보면 백성들 땅에 거기 있는 모든 것들아라고 되어 있습니다. เรียกว่าชนชาติชนทุกชาติแผ่นดินโลกสิ่งทั้งปวงที่อยู่ในนั้น 우리가 죄를 지으면 검찰에서 우리를 이렇게 부르잖아요. ผู้ที่กล่าวในศาลผู้ที่กล่าวความบาปนะคะก็เรียกนักโทษ 그리고 저희가 재판장에서 재판하는 그 이야기를 말하는 것입니다. อันนี้เป็นสภาพในศาลนะคะ 그러면서 너희가 왜 심판을 받아야 되는가에 대한 내용을 설명해 줘요. และทำไมเจ้าถูกคือสิ่งที่นักโทษทำบาปนะคะคืออะไรบ้าง 그래서 그 죄에 대한 이야기를 하는 것입니다. พูดถึงความบาปของพวกเขา 5절에 보면 ในข้อที่ 너희의 허물 이스라엘 지혜에 대해서 이야기하고 5 การละเมิดของพวกเขาและความบาปของพวกเขา 그것이 이스라엘은 사마리아 การละเมิดของยาโคบคือซามารียา 유다는 예루살렘이라고 하는 것입니다. และของยูดาห์คือเยรูซาเล็ม 하나님을 예배해야 될 초소에서 그들이 하나님 앞에 범죄하고 있다라고 얘기하는 거예요. สถานที่ควรจะมีนมัสการพวกเขาทำบาป 그래서 6절부터 16절까지 보면 그들이 심판받는 내용에 대한 이야기를 하는 것입니다. และตั้งแต่ข้อที่ 6 ถึงข้อที่ 16 นะคะมีการตัดสิน 예, 사마리아애들이 무덤 받게 하고 ให้ซามารียาเป็นกองสิ่งปรักหักพังในท้องทุ่ง 우상이 부서지고 และให้รูปปั้นก็ถูกพังทลาย 그리고 유다의 성읍들이 심판받고 เมืองต่างๆก็ถูกพังทลาย 그들이 사로잡혀 갈 것이다 라고 되어 있어요. และพวกเขาก็ไปเป็นเฉลย 이 1장 2절부터 16절이요. 이렇게 되어 있습니다. 예언이 어떻게 되어 있냐면요. บทที่ 1 ข้อที่ 2 ถึง 16 นะคะว่า 이렇게 만왕일처럼 되어 있는데 อันนี้คืออันสีเขียวอุปกรณ์นี้ชื่ออะไรคะ 예언이 이렇게 세 가지가 겹쳐 있어요. 앞에 하나, 뒤에 하나 이렇게. อันนี้ชื่ออะไรกล้องส่องค่ะมีกล้องส่องจะมี3ชั้น 이게 이제 우리가 선지서를 볼 때 보는 기법 중에 하나인데요. อันนี้เป็นวิธีการที่เข้าใจหนังสือผู้เผยพระวจนะ 우리가 앞에를 보시면 더 이해하기 편합니다. ดูข้างหน้านะคะ 1장 2절부터 7절이 이스라엘의 멸망이 나와요. บทที่ 1 ข้อที่ 2 ถึง 7 มีการพินาศของอิสราเอล 그게 722년에 아수르에 의해서 북이스라엘 멸망이 된 이야기 나오죠. ก็ใน 722 อิสราเอลเหนือก็ล่มสลาย 그리고 1장 8절부터 15절의 메시지가요. 유다 46개 성읍의 파기에 대한 내용이 나옵니다. ข้อที่ 8 ถึง 15 นะคะ การพินาศของ 46 เมืองของยูดาห์ 그게 701년에 대한 이야기예요. ใน 701 그리고 1장 16절이요. 유다 멸망에 대한 이야기가 나옵니다. ในข้อที่ 16 พูดถึงการพินาศของยูดาห์ 이게 BC 586년이에요. 586 BC นะคะ
지금 원독자 입장에서는요, 어디까지 이루어졌냐면 바로 이 가운데 701년까지 이루어진 거예요. ผู้อ่านดั้งเดิมเห็นว่าคำพยากรณ์ที่สองเกิดขึ้นจนถึงคำพยากรณ์ที่สองเกิดขึ้น 이 만원경이라는 것은요, 앞에가 이루어지면 반드시 뒤에는 이루어진다라고 나와 있습니다. ก็เหมือนกล้องสองนะคะกล้องสองว่าได้เห็นผ่านว่ายังไงชั้นสุดท้ายแล้วก็ชั้นกลางใช่ไหมคะงั้นก็ชั้นอะไรนะชั้นแรกแล้วก็ชั้นกลางมันเข้ามางั้นชั้นสุดท้ายก็เห็นแน่นอนใช่ไหมคะก็เลยคำพยานเหล่านี้ก็อันสุดท้ายที่ยังไม่เห็นก็เกิดขึ้นแน่นอน 그러니까 722년이 이루어졌어요. 701년도 이루어졌어요. 722เกิดขึ้นแล้ว701เกิดขึ้นแล้ว 이제 남은 것은 마지막 남유다의 멸망 เหลือ 남아 있어요. แต่586ที่ยูดาห์จะล่มสลาย 무슨 말 하고 싶은 걸까요? ด้วยพันธสิ่งนี้ผู้เขียนอยากพูดอะไร 반드시 심판은 이루어진다. 그러니까 어떻게 하나님을 바라볼 때라고 얘기하는 것입니다. ก็กำลังบอกว่าการพิพากษาจะลงมาถึงเราแน่นอนก็เลยขอกลับใจ 네, 우리가 화장실 갔다 와서 다시 เนี่ย 시작하겠습니다. ค่ะพักก่อนนะคะ